師兄啊，真是歹勢啊！ 師老妹，到底發生麼个事情呢？ 師兄啊，哎呀，兄！來分離，樵夫此山來安居，不知師兄是何意？為何啊走啊去？到此啊去啦！ 莫非啊，師啊妹啊，來忘記，當年紙幅係有印記，如今紙已寄成人。應當啊，這个萬啊聲，祖公啊來哩啊！ 就當啊，此啊是。係去年，何況間過20年，雙方个紙已寄成人。各自啊分啊開，係此啊緣啊！ 麼个啊？戲言啊！害𠊎這師徒走了幾多个冤枉路，你敢知？ 該師妹啊，該冤啊，錯啦！退婚去，莫非你將𠊎來嫌棄？ 我有大事在閨中，只怕林啊郎欠欠啊事啦。 師妹，係𠊎个倈仔，你做你放心，佢從細聽話又孝順，必定會聽𠊎个話，討細妾佢為妻啊！ 這，哎呀，對呀，師兄，你這坐恁久，𠊎煞毋記得準備茶。 哦，著咩，師叔咩，𠊎啊，都嘴燥愛死咧。 哎呀，該你等一下，𠊎來準備茶，𠊎內面喊𠊎妹兜茶出來。這妹仔啊，果然啊，係掌上明珠啊，還愛阿姆親身去喊佢哦。 哎呀，恬恬恬恬。哇，這位姑娘這麼靚哦！莫怪啊，師叔咩，恁痛惜，毋盼得嫁分𠊎个師兄啊！ 師妹，佢就係𠊎个。 哎呀，師兄，佢就係𠊎个女兒，名喊秋桂啊！ 師叔咩，若个妹生來恁靚，還驚𠊎个大師兄毋會愛佢，你會毋會想忒多啊？還係你另外有代佢安排親事，正會棄嫌𠊎个師兄啊？ 師妹你， 師兄，莫誤會，係因為，因為， 因為麼个你就講啊？ 因為秋桂從細就啞口難言，所以正想愛來退婚啊。 麼个啞口哦？ 女兒生來不能言，散盡家財已尋遍，夫君對女無心間，對𠊎從來也無言，苦悶憂結在心田，夫君來過世多年前，母女相依𠊎伴三邊，願離世相算遠。後來，秋桂慢慢長大成人，𠊎就摎佢比手畫腳。了後，𠊎來教佢出女。這下，正有出女來溝通个能力啦。 唉，恁無彩哦，佢啊生得恁靚，莫怪啊，兜杯茶都愛人來請，原來啊，係聽毋著。 啞口不能言，恁仔講起來，師妹，這係你个不是啊！ 師兄， 麼儕啊，𠊎師啊兄，無惜啊，𠊎親啊，受困啊，𠊎毋啊親。自家了來人啊，連累啊，𠊎妻啊，來受啊，𠊎苦啊，可憐啊，𠊎母啊，泰山啊，林啊。師妹，既然秋桂不能講話，𠊎更加認定這門親事啊。 師父啊，啞口呢？你喊師兄倒轉屋下，佢會譴死啦。 好咧，阿貴，毋使多嘴。師老妹，秋桂恁樣，敢講你想愛另嫁他人，萬一分人看毋起，也受人欺負，你个良心何安？過再講，敢對得起死忒个師兄係無？不管你，𠊎就認定這个心臼。你將你放心，3日後，𠊎會命花轎過門來討親。 師兄， 好囉，毋使再過講，愛記得，3日後，𠊎必定花轎會來迎親。阿貴，轉來去，好好準備啊！ 師兄，師兄。秋桂。 娘親。 方才來該位係𠊎个師兄，也係𠊎个師叔，也係𠊎个公公。 娘親，你講麼个？ 以前，𠊎兜摎𠊎師叔一家人愛來分開个時節，正堵好𠊎摎𠊎个師嫂兩人肚中也有懷孕在身。若个阿爸摎𠊎个師兄認為做得親上加親，正會摎兩儕指腹个為婚啊！ 指腹為婚？娘親，𠊎這做毋得答應，無𠊎有缺點，做毋得嫁去厥个家中。 阿姆，𠊎也知，𠊎乜了解啊，正會帶你來這位戴這鄉下，哪知又分佢尋著。阿姆乜有想愛退婚，毋過𠊎師兄聽著你有口不能言，更加擔心若个將來，佢正執意愛摎你討過門，講分你3日準備做新娘，嫁過門。此事啊，本啊應，講係有子風啊，安得啦，秋啊家，多嫌啊，故啊。毋如呀，嫁去，你就會幸福啊！公婆啊，真啊心啊，會走啊，顧啊！ 娘親，𠊎不能嫁。 哎呀，你放心啦，𠊎个師兄做人盡有義氣，既然佢愛摎你做主，你就放心嫁過去。 娘親啊，無𠊎無想愛嫁。 哎喲，為娘，𠊎乜盡毋盼得你出嫁，毋過你看你生來恁靚、恁可愛，就可惜口不能言語，屋下又恁苦，無該能力好分你讀書寫字，若个身子又恁弱，又無法度好練功夫。阿姆仰會擔心就好。阿姆若走了後，你愛仰般？想起該日你送糕餅个情形，阿姆个心中就更加个擔心啊！母來相依，一世老，百年之後，無所託。娘娘有子來寄哪裡？日後來也好康求望。難得來故人，早年那多，心懷來求啊親，免要啊訴。只啊曾分時來有結啊果，願你一生幸福，白頭到老。秋桂，阿姆，乜盡無願意來錯過這擺你得到幸福个機會啊！阿姆求你，若答應，就能得了卻𠊎夫妻一生个心願啊！ 娘親啊！妹仔𠊎無想愛留你一個人在這。 阿姆也知你盡有孝，只要你有閒个時節，較輒兜帶孫仔轉來就好。秋桂，阿姆求你，阿姆求你，你若是答應，阿姆百年之後，𠊎也能得瞑目了。如此妹仔答應就係。 秋桂。 神醫留來思念你嘛。水波濁流思南沖西。一人風揚回不去，你是也想就係佢。深烙印在心中。哎喲，其言猶焉在胸臆。 永昌啊，今晡日係你做鏢師轉屋下个日仔呢。哎，你看，阿姆摎你準備歸桌个好菜，等加下若个阿爸若轉來，阿姆𠊎有事情愛摎你大家商量哦。 好啊。師父啊，今晡日啊，就係大師兄轉來个大日子。你來看，果然啊，在這位啊。 父親，你都轉來了。 對呀。 父親，毋知你係去哪位？堵好你轉來，𠊎有件事情想愛摎你講啊。 仰會恁堵好咧到？𠊎乜有事情摎你講啊。 恁堵好啊！𠊎乜有事情愛摎你大家講啊。 阿姆、父親、兄長，佢正轉來定定，有麼个事情，不如等大自家食飽正來講。 著，著，著！你大家共下先食飯，食飯啊！ 哎喲，恁大个喜事，大家都毋講，那麼𠊎來講好了啊。 奇怪，父親啊，到底係麼个事情？麼个事啊？ 師兄，恭喜，恭喜哦！ 恭喜，恭喜麼个？ 師兄啊，恭喜你，你愛討餔娘咧！ 麼个啊？愛討餔娘啊？莫非？計畫一時啊，來編排啊，天意安排啊，大轉彎个大轉彎。你係毋係尋著𠊎个大師兄个啊？ 師母，你啊，看對咧。不過啊，大師伯已經過身咧，𠊎這啊尋著大師伯个親人，也就係且妹摎大師兄指腹為婚个新婦嫂囉。驕陽歸西啦，飛斑馬，驚天仙來下凡，來下凡。